วัสดีครับพี่น้อง จักหน่อยต้มหัวหมู หัวหมูเด้ หัวอีหลีเด้ ที่เขาเจ้าเลาะออกแล้ว นี่ ป้านวลแช่ตู้ไว้ แช่ตู้ไว้ จักสิเฮ็ดหยังพี่น้อง จักหน่อยสิต้มส้มแหม ต้มใส่บักขาม ต้มใส่บักขามเปียก จักหน่อยต้มโดนเติบแล้วล่ะ แล้วก็ใส่สมุนไพรนำ ใบม่อน ข่า ตะไคร้ ใส่ข่า ใส่ตะไคร้ แล้วก็ใบมะกรูด แล้วก็บักขามเปียก แล้วก็เกลือ ตุ๋นไว้โดนเติบแล้ว จนว่าสิเปื่อยแล้วล่ะ สิเฮ็ดน้ำพริก น้ำแจ่วพริกผงแหมพี่น้อง แล้วก็เลาะเนื้อจิ้ม กินกับข้าวมื้อแลง นี่ ใส่เตาฟืนอย่างดี ดังเตาฟืนไว้ ถ้าเฮาเตาแก๊สมันสิโดนโพดพี่น้อง นี่ ทั้งหัว แต่ว่าหัวนี่บ่ทันผ่า นี่ ป้านวลลาวแช่ตู้ แช่ช่องฟรีซไว้ พุ้นน่ะ แหน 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 เลาะ เลาะ เลาะเอาจิ้มแจ่ว จิ้มน้ำแจ่วพริกผงแหมพี่น้อง ใส่ใบม่อนพร้อม เนี่ย ซดน้ำโกกๆ เลย ออกเปรี้ยวๆ นิดนึง โอ้ย นี่ ซิมให้เบิ่งก็ได้ โอ้โห รสชาติกลมกล่อม เรื่องต้มเรื่องหยังบ่มีผิดหวังพี่น้อง แต่ว่ามื้อเช้านี่ผัด ข้าวผัดพลาดนิดนึง ถ้าแม่อยู่แม่คงด่าเนาะ แต่ว่าเรื่องต้มเรื่องหยังนี่ตาหน่อยชำนาญการ นี่ เดี๋ยวมาเบิ่งกันครับผม ว่ามันเปื่อยบ่ กะจูฟืนพี่น้อง จูฟืนนี่ โอ้โหย เดี๋ยวตาหน่อยเท้าให้มึงก็ได้ เมื่อกี้เห็นบ่ สุดยอด สุดยอด เฮ็ดแจ่วพริกผงบ่นี่ แล้วก็เลาะเอาเนื้อมัน จิ้มแจ่ว กินกับข้าว โอ้ย สุดยอดเลยพี่น้อง หัวใหญ่ๆ เลย หัวนี่บ่ทันได้ผ่า แต่ว่าเพิ่นเลาะเอาหมดแล้ว มันก็สิมีน้ำหลืบมันนี่ เห็นบ่นี่ นี่หลืบเนื้อ แต่ว่าเปื่อย เห็นบ่ นี่หลืบ นี่ออกเบิด บ่แม่น ต้มให้มันเปื่อยๆ พี่น้อง มันจังกินได้ พวกนี้ก็คางกระไตมัน นี่ หลายพี่น้อง ต้มไว้ให้มันเปื่อยๆ ครับผม โอ้ หนังก็มี นี่ หนัง อ่ะ เดี๋ยวจะไปกินข้าวแลงนำกัน เดี๋ยวสิให้ป้านวลซอย ครับผม แต่ว่าน้ำซุปนี่ โอ้ เข้มข้น สุดยอดพี่น้อง อ่ะ เดี๋ยวจะไปกินข้าวแลงนำกันครับผม กับต้มส้ม ต้มหัวหมู สูตรตาหน่อย เดี๋ยวจะไปเบิ่งบรรยากาศยามมื้อแลงนำกันครับผม เฮ็ดหยังบอล กับปลา ปลาหยัง นิ่น ปลานิ่น โอ้ ผู้ใดเอาไปขังไว้ในหั่น มันสิจับปลาในน้ำได้ โอ้ย ที่ โอ้ โอ้ ปลานิ่น ถุงหน่อยนะ ใส่เอาหัวใส่เข้าไป จะไปเฮ็ดหยังล่ะ นี่แม่นแกง แกง โอ้ ปลานิ่น ขังไว้ เนาะ มันขังไว้เล่นซื่อๆ นี่พี่น้อง สดๆ ตัวพอดีล่ะ ไปต้มบ่ ต้มหรือป่น ต้ม นี่แม่นเป็นต้มใส่ปลาคอ ต้มใส่ปลาคอนำ โอเคพี่น้อง เดี๋ยวจะมากินข้าวแลงนำกัน เอาปลาไปต้มมันซั่น ปลาตัวหนึ่งกะพอดี อยู่เฮือนมีปลาอีก ก็สิต้มใส่กัน ครับผม เดี๋ยวมื้อแลงจั่งมากินข้าวนำกันครับผม ขอบคุณครับ เดี๋ยวมากินข้าวนำกัน หลังจากที่เฮาต้ม อุ้ย สุดยอดว่าแต่ดอยต้มพี่ หลืบออกพี่น้อง หลืบเอาเนื้อมัน ลืบออก ลืบออก เปื่อยหมด ต้มเหยียบ 3-4 ชั่วโมง ลืบออกนี่ ได้แต่เนื้อ นั่นน่ะ นี่ เปื่อยๆ เลยครับ สุดยอด นี่ สุดยอดครับผม อ่ะ ใส่หน้ากากดิพี่ หน้ากากกระดูก ใส่หน้ากากของตัวพี่ มันคือบ่ออกแล้วฮะ นี่ ใช่ไหมวะ จอที่เด้อ นี่ เราะออกหมดเลย พี่น้อง เดี๋ยวกินข้าวเจ้า กระดูกนี่นี่ เดี๋ยว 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 อ่ะ เดี๋ยวจั่งมาให้ตักน้ำซุปนี่ น้ำซุปสด ราดเข้าดีๆ จวดจ้าด เดี๋ยวเฮ็ดพริก เฮ็ดแล้วพี่น้ำตาล เตี้ย คือบ่เฮ็ดแจ่วพริกผง ฮะ เฮ็ดพริกดิบหั่นแหล้ว เตี้ย อ๋อ เดี๋ยวไปเบิ่ง เดี๋ยวไปเบิ่งน้ำพริก เออ จั่งซี้ละ สุดยอด เนี่ย สุดยอดพี่น้อง เดี๋ยวกินข้าวนำกันแซ่บๆ ครับผม แกงปลาใส่บักลุ่ม อื้อหือ แกงส้ม แกงส้มใส่บักลุ่มพี่น้อง ปลานิ่นที่แบนเอาเนี่ยล่ะ ปลาคอ ปลารวมมิตร ครับผม เรากินข้าวนำกันครับผม มา กินข้าวนำกันพี่น้อง รอออกแล้ว แจ่ว แจ่ว ตักแจ่วนั่นนะ ใส่กันเลยเนาะ ไปเขากินข้าวเจ้ามัน เอาปะ จ้ะ ข้าวหอมมะลิอย่างงามพี่น้อง มา กินข้าว เอาช้อนที่หลัง มา กินข้าวพี่น้อง กินข้าวแล้ว ยังไม่คือเอาข้าวหน่อยเดียว ยังได้ ยังได้ เลือดแล้วมีอีก ย้ายเขาหั่นบ่เก่าแล้ว จ้า โอ้ ย ดังน้ำ ไม่น้ำ ไผ นั่นในน้ำ ค่ะ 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 บอกว่าจานมากินข้าว เอาให้ค่ะ พอดี เอาจานมาได้ลูก พอดีจ้ะ เอาย่าช่วยเอาจานกับหลวงจ้ะ แล้ว เออ เอามา มากินเคลียร์ออกเลยเด้อแม่ ที่หลังบิดให้หน่อย นะ พี่รถ พี่หลัก พี่รถ อะไรนะลุง วัด ซ้ำนั่น ไป ตำรวจต้องมีที่มาก ตัดเอาเด้อ อาจารย์นี่นะที่ไป เอาไปบ่ กินบ่ อันนี้อ่ะ ไม่ได้ก็กินอ่ะ จัก กินน้ำจิ้มอ่ะ นั่งอยู่ในร้านดิ ขึ้นไปกินได้พุ่น หวานเลยเนี่ย นับอยู่ที่ไหนนะ บ้านไม่อยู่คน ของเก่าแล้ว แดนตาของเก่า บ้านไม่อยู่ไหน เบาเข้ามาเลย เจ็บ น้ำคุกคุกอยู่เลย นั่งนี่ป่ะ ที่แม่เคย ไปกินน้ำน้ำป่ะ เฮ็ดดีกันเด้อ นี่ไหนยินว่าด่าฆ่ากัน ฆ่ากันเนาะ ใจน้องเลยสิขาดใหญ่ ครับ ผมไม่เห็นครับ เหลืออีกอยู่หนู วัน 7 โมงเช้าแล้วบ่ ไปแล้วบ่ ไปเรื่องบ่ ไปเรื่องมาปากแล้ว มันบอกว่าแกงเผ็ดก็ถึงมาแล้ว เนี่ยมา มาปาก เผ็ดนี่บ่ เนี่ยมาค่ะ ฮะ หยุดให้เอาวะ นี่หมู เกลือที่ก็ได้ ข้าวปลาเลยนี่ อุ้ย เฮ็ดแล้วอีกหมู เอ้า นี่ปลาเข็งแม่ไทย มึงเอาปลาเข็งมากูก้างแล้ว เจ้า เฮ้ย ไปเล่นเอาปลาปลา ได้อยู่จ้ะ อันนี้ปลาปลา นี่ปลาปลา เนี่ย กินข้าวนำกัน ยามมื้อแลง แซ่บๆ ครับผม ต้มหัวหมูตัวหน่อย มันมีสมองมันอยู่เด้นั่น เอาออกบ่เมื่อกี้ ใส่นำกันเนาะ เตี้ย สุดยอดครับ จักสิเฮ็ดหยังดี เอ้ย ต้มจิ้มแจ่วกิน แซ่บๆ เนี่ย มากินนำกันพี่น้อง แซ่บๆ ครับผม ขอบคุณครับ